하나님 감사드립니다. 서로를 위로하며 서로의 자랑이 되며 서로의 디딤돌이 되어 서로가 서로를 거울삼아 사랑할 수 있는 사람이 되도록 살 수 있음에 감사를 드립니다. 다시 태어나도 당신만을 사랑하고 어느 누구와도 바꿀 수 없는 단 한 사람이 되어 서로를 위해 기도할 수 있음에 감사드립니다. 어느 누구보다도 서로를 잘 알고 잘 알고자 하는 마음으로 살 수 있음에 감사드립니다. 서로가 사랑하기에 나은 자녀를 나의 자녀가 아닌 하나님의 기업으로 키우고자 손잡고 함께 동역하여 하나님께서 보시기에 성공한 자녀로 키워내야 하는 같은 책임감을 갖고 같은 목적으로 같은 목표를 향해 하루하루를 감사하며 함께 할 수 있음에 감사드립니다. 하나님 보시기에 아름다운 가정을 위해 부부의 모습을 위해 부모의 모습으로 살아가기 위해 사랑하며 살겠습니다. 이 모든 말씀 감사드리며 예수님의 이름으로 기도드립니다. 아멘